హాయ్ కేరింగ్ అండ్ లవింగ్ పేరెంట్స్, వెల్కమ్ బ్యాక్ టు కిడ్స్ రీడ్ ఆర్ట్ షో. ఈరోజు మన చిన్నారుల కోసం ఇంకొక యూస్ఫుల్ వీడియోతో మీ ముందుకు వచ్చేసానండి. అదేంటంటే మన చిన్నారులకి కోల్డ్ అండ్ కఫ్, దగ్గు, జలుబు వచ్చినప్పుడు యాజ్ ఏ పేరెంట్గా మనం చాలా బాధపడుతూ ఉంటాం కదండి. ఆడుకోరు, డల్గా ఉంటారు, ఏమీ తినరు. వాళ్ళకి ఇష్టమైనవి చేసి పెట్టినా సరే కొంచెం కూడా నోట్లోకి వెళ్ళనివ్వరు కదండి. ఎప్పుడైతే మన చిన్నారులకి కోల్డ్ అండ్ కఫ్తో బాధపడుతూ ఉంటారో ఆ టైంలో మన చిన్నారుల కోసం మనం తయారు చేసే ఫుడ్ అనేది వాళ్ళకి టెంప్టింగ్గా ఉండాలి, మరియు వాళ్ళకి ఇమ్యూనిటీ బూస్టప్ చేయాలి. అదే విధంగా వాళ్ళ ఈ దగ్గు జలుబు నుండి స్పీడ్గా రికవరీ కూడా అవ్వాలండి. అలా అవ్వాలి అంటే ఒక్కసారి నేను ఈ వీడియోలో చూపించినట్లు మీరు కూడా ఒక్కసారి తులసి వేసి రసం చేసి చూడండి. రిజల్ట్ అనేది మీకే తెలుస్తుంది. ఖచ్చితంగా రిజల్ట్ మాత్రం 100% ఇస్తుందండి. వాళ్ళు భోజనం చేస్తారు, అలాగే రికవరీ అవ్వటానికి కూడా ఈ రసం అనేది వాళ్ళకి చాలా హెల్ప్ చేస్తుందండి. ఏంటమ్మా, కోల్డ్ వచ్చిందా? కొంచెం ఆమె తిను. ఏమొద్దు? ఆమొద్దా? మరేం తింటావు? ఏమీ తినవా? నీకెందుకు వచ్చింది అసలు కోల్డ్? ఎక్కడొస్తుంది కోల్డ్? అది కోల్డా కఫా? కఫ్. మరి కోల్డ్ అక్కడ వస్తుందా కోల్డ్? అది మోగించుకో. నీకు కోల్డ్ ఎందుకు వచ్చింది? ఐస్ క్రీమ్స్, క్యాండీ తిన్నావా నువ్వు? ఎప్పుడు? రేపు తిన్నావా? మళ్ళీ తింటావా? మళ్ళీ తింటే కోల్డ్ అండ్ కఫ్ ఎక్కువ అయింది కదా. ఇప్పుడు ఈ తులసి వేసిన రసాన్ని ఎలా తయారు చేసుకోవాలో మనం అనేది చూద్దామా. ముందుగా 2 టమాటాలు, 1 స్పూన్ జీరా, 1/2 టేబుల్ స్పూన్ వాము, 7 వెల్లుల్లి రెబ్బలు, అలాగే కొంచెం కరివేపాకు, 1/2 టేబుల్ స్పూన్ మిరియాలు, అలాగే తులసాకు. ముందు వీటిలన్నిటిని మనం ఫైన్గా గ్రైండ్ చేసుకోవాలండి. తులసాకు, వాము కొంచెమే తీసుకోండి. ఇది తయారు చేసేది మన చిన్నారుల కోసమే కదా. ఆ కొంచెంలోనే చాలా మెడికల్ వాల్యూస్ ఉంటాయండి. ఎందుకంటే కొంచెం తులసి తీసుకోండి. ఇప్పుడు 4-5 రెమ్మలు తులసి తీసుకుంటే ఒక 1/2 లీటర్లో వేస్తే ఒక 10 మినిట్స్ తర్వాత మీరు ఆ వాటర్ తాగండి. మీకు ఎంత వాల్యూ ఉంటుందో, స్మెల్ అనేది వస్తుంది, ఆ టేస్టే మారిపోతుంది అనమాట. అందుకోసమే నేను చెప్పేది ఏంటంటే కొంచెం తులసి సరిపోతుంది అనమాట. మరీ ఎక్కువ యాడ్ చేశారనుకోండి టేస్ట్ మారిపోతుంది, స్మెల్ కూడా మారిపోతుంది అనమాట. అందుకోసమే కొంచెం తులసి, వాము సరిపోతాయండి మన చిన్నారులకి. ఆ తర్వాత పొయ్యి మీద ఒక పాన్ పెట్టుకుని కొంచెం ఆలివ్ ఆయిల్ని వేసుకోండి. నెయ్యి మాత్రం వేయొద్దండి. నెయ్యి ఎక్కువ తిన్నా దగ్గు వస్తుందన్నమాట మన చిన్నారులకి. ఆలివ్ ఆయిల్ లేకపోతే ఒకవేళ మీరు ఇంట్లో ఏ వంట నూనె అయితే వాడుతున్నారో ఆ వంట నూనెని వేసుకోండి. నూనె వేడెక్కిన తర్వాత 1/2 టేబుల్ స్పూన్ ఆవాలు వేసుకోండి. ఆవాలు చిటపటలాడాక మనం ఇందాక గ్రైండ్ చేసి పెట్టుకున్నాం కదా ఫైన్ పేస్ట్ కింద, ఆ పేస్ట్ని, ఆ మిశ్రమాన్ని వేసేయండి. ఈ రసంతో పాటు వాళ్ళకి బాయిల్ చేసిన వెజిటేబుల్స్ కూడా పెట్టొచ్చండి. పొటాటో, క్యారెట్ లాంటివి చక్కగా ఉడికించేసి మెత్తగా స్మాష్ చేసేసి ఈ రసంతో పాటు, ఈ రసం అన్నంతో పాటు ఆ బాయిల్ చేసిన వెజిటేబుల్స్ కూడా వాళ్ళకి తినిపించేయచ్చు అనమాట. ఈ తులసి వేసిన రసం మన చిన్నారులకి దగ్గు, జలుబు తగ్గటం కాకుండా వాళ్ళకి డైజెషన్ కూడా త్వరగా అవుతుందండి ఈ రసం అన్నం పెట్టడం వల్ల. ఈ హెర్బల్ రసం అనేది మన చిన్నారులకి 8th మంత్ బేబీ కాడ నుంచి ఇవ్వచ్చండి. ఇప్పుడు ఈ పేస్ట్ ఏదైతే మనం వేసామో, వేయించుకుంటున్నామో అది పచ్చివాసన పోయేంత వరకు వేయించుకోవాలన్నమాట. పచ్చివాసన పోయిన తర్వాత ఒక చిటికెడు పసుపు వేసి, ఆ తర్వాత ఒక చిటికెడు ఇంగువ వేయండి. అలాగే అదే చేత్తో ఒక 1/2 టేబుల్ స్పూన్ సాల్ట్ కూడా వేసేయండి. సాల్ట్ కూడా వేసేసిన తర్వాత ఒక్కసారి మొత్తం కలిసేలాగా తిప్పండి. తిప్పిన తర్వాత ఒక 1 సెకండ్ మాత్రం అలా ఉంచండి. చూసారా ఎంత బాగుందో కదా, చూడటానికి కూడా ఎంతో కలర్ఫుల్గా ఉంది కదా. ఇప్పుడు ఒక పావు సేరుడు గ్లాసు నీళ్లు తీసుకుని అందులో పోసేయండి.
నేను తీసుకున్న ఇంగ్రీడియంట్స్ అన్నీ పావు గ్లాసుడు రసానికేనండి. ఒకవేళ మీరు రసం అని ఇంకెక్కువ చేసుకోవాలనుకుంటే ఇంగ్రీడియంట్స్ అనేవి దాన్ని బట్టి మీరు యాడ్ చేసుకోండి. మొత్తం ఒకసారి తిప్పండి, ఎందుకంటే ఆ పేస్ట్ అనేది కలవాలి కదా ఈ వాటర్లో, అందుకోసం అని చెప్పేసి మొత్తం ఒకసారి తిప్పండి కలిసేలాగా. తర్వాత ఏముంది, ఇంకా హై ఫ్లేమ్లో పెట్టేసుకుని కాసేపు కాగనే ఉండండి. ఇలా మరగాలన్నమాట, పైకి బబుల్స్ లాగా వస్తుంది అనమాట. అలా వచ్చేస్తే మీకు కాగినట్టే. సో అలా వచ్చేంత వరకు ఆగి, అలా వచ్చిన తర్వాత కూడా 1 మినిట్ అలా వెయిట్ చేయండి. వెయిట్ చేసిన తర్వాత ఇంకేముందండి, ఆఫ్ చేసేసుకోవటమే. ఇక మనం వేడి వేడి రసం కఫ్ అండ్ కోల్డ్ తగ్గటానికి మన చిన్నారుల కోసం రెడీ అయిపోయింది అనమాట. ఇది డైజెషన్ ని కూడా తగ్గిస్తుందండి. ఎప్పుడైనా మీ చిన్నారులు డైజెషన్కి ఇబ్బంది పడుతున్నా ఆ టైంలో కూడా ఈ రసం అనేది ఇవ్వచ్చు అనమాట. ఇంకేముందండి, కాసేపు ఉంటే చల్లారిపోతుంది. చల్లారిపోతే ఇక నేను మా పాపకి పెట్టేసుకోవచ్చు అనమాట. మీరు కూడా ఒక్కసారి ఈ రసాన్ని ట్రై చేయండి. ఎలా పనిచేసింది మీ చిన్నారుల మీద అనేది నా కామెంట్ రూపంలో ఖచ్చితంగా తెలపండి. ఇప్పుడు మా పాపకి నేను ఫీడ్ చేసేసుకుంటాను. కొంచెం తిను ప్లీజ్ అమ్మ. ఒకసారి టేస్ట్ చూడు, ఒకసారి టేస్ట్ చూడు. నచ్చపోతే అప్పుడు చెప్పు. ఎలా ఉంది? బాగుందా? నచ్చిందా నీకు అమ్మా? నచ్చింది. ఎలా ఉంది టేస్ట్? ఎలా అనిపిస్తుంది నీకు టేస్ట్? స్వీట్గా ఉందా, పుల్లగా ఉందా, బాగుందా? ఎలా ఉంది టేస్ట్ నీకు? స్వీట్గా ఉందా? ఇప్పుడు చూడు నీకు ఎలా అనిపిస్తుంది. ఇప్పుడు చూడు నీకు ఎలా ఉంది? పుల్లగా ఉన్నట్టుందా? ఇప్పుడు ఎలా ఉంది టేస్ట్? బాగుంది. ఎలా టేస్ట్ ఎలా అనిపిస్తుంది నీకు? దీని ఒక టేస్ట్ అనేదండి పుల్ల పుల్లగా, ఉప్పుగా, తీగా అదో రకంగా ఉంటుంది టేస్ట్ మాత్రం. మీరు ఈ రసం మాత్రం ఖచ్చితంగా చెప్తున్నాను, మీరు డిఫరెంట్ టేస్ట్ అయితే పొందుతారండి. దీంట్లో మనం జింజర్ కూడా యాడ్ చేయలేదు, అలాగే రసం పౌడర్ కూడా యాడ్ చేయలేదండి. మీరు ఇది గుర్తుపెట్టుకోవాలి. ఏమైంది? ఏం చేస్తున్నావు? Like, share, subscribe, mommy friend, bye friends. Phone, Instagram, Facebook, bye. ఇదండి ఈరోజు వీడియో వచ్చేసరికి. మీ చిన్నారులకి ముద్దపప్పుతో పెట్టండి, ఈ రసం అనేది ఇంకా బాగుంటుందండి. చాలా టేస్టీగా ఉంటుంది అనమాట. ఈవెన్ మనం తినడానికి కూడా ఎంతో బాగుంటుందండి. ఎప్పుడైనా మనం ఎన్వి తిన్నా సరే ఆ టైంలో కూడా ఇది సూప్ లాగా తాగేసేవచ్చండి. చాలా బాగుంటుంది అనమాట. మీకు గనక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, అలాగే కామెంట్ మాత్రం చేయడం మర్చిపోవద్దండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.